morning guys រនសួស្តីព្រឹកថ្ងៃសៅរ៍ថ្ងៃទី2ថ្ងៃនេះគឺជាថ្ងៃជោគជ័យថ្ងៃសេរីល្អគឺថ្ងៃជួបជុំមិត្តភ័ក្តិបាទថ្ងៃនេះគឺជាថ្ងៃកម្មវិធីចុងសប្តាហ៍បាទថ្ងៃកម្មវិធីជួបជុំមិត្តភ័ក្តិចាស់របស់ខ្ញុំបាទឥឡូវនេះរត់ទៅកន្លែងនឹងពិនិត្យមើលកន្លែងដែលគេមានធ្វើកម្មវិធីតិចបាទជួបជុំមិត្តភ័ក្តិតិចតួចតទៅពេលល្ងាចបានមនុស្សច្រើនមកនេះខ្ញុំឥឡូវនេះពូម៉ាញ៉ាំមកយកបាទទៅស្ពានជ្រោយចង្វាទៅគូស្ពានជ្រោយចង្វាសោះសិន breakfast maybe breakfast breakfast ណាចាំ breakfast មកអូខេឥឡូវទីទៀតយើងចាំទៅជួបគ្នានៅកន្លែងទីតាំងហ្នឹងបសុខទេយ៉ាងណាអូខេជួបគ្នាទីទៀតអូខេរត់ត្រៃឆ្លងស្ពានជ្រោយចង្វាម្ដងទៀតរបស់ខ្លួនហើយនេះឥឡូវទិដ្ឋភាពឆ្លងស្ពានជ្រោយចង្វាពេលព្រឹកព្រលឹមមកពេលព្រឹកព្រលឹមស្ពានជ្រោយចង្វាពេលព្រឹកព្រលឹមមនុស្សសាវរីជាមួយនឹងពូម៉ាក់ចាស់ខ្ញុំបែដូងពេលព្រឹកព្រលឹមស្ពានជ្រោយចង្វាបងប្អូនណាខាងនេះគឺទន្លេសាបទៅខាងជ្រោយចង្វានិយាយទៅខ្ញុំតែងតែថតវីដេអូនៅពេលដែលឆ្លងស្ពានទៅជាមនុស្សសាវរីពេលដែលឃើញស្ពានជ្រោយចង្វាហ្នឹងគឺនឹកដល់តែតាក់ស្ពានដាច់អត់តែស្ពានដាច់បាទគឺពេលខ្ញុំរត់ដល់ហ្នឹងរត់លេងលើស្ពានពេលនៅវ័យកុមារបាទអញ្ចឹងឥឡូវតែងតែថតលើស្ពានទៅជាអនុស្សាវរីយ៍បាទឃើញស្ពានជ្រោយចង្វាដោយឃើញបេះដូងជាតិហ្នឹងជ្រោយចង្វាទឹកដីមាសតើទីរ៉ៃជ្រោយចង្វាទីនេះបងប្អូនបាទអរគុណទីទៀតជួបគ្នានៅជ្រោយចង្វាដល់កន្លែងទៅប្រុំឲ្យបងប្អូនទៅប្រុំបាទនេះរំពងមួយទៅប្រុំជ្រោយមួយជ្រោយចង្វាមកកន្លែងនេះឲ្យមើលនំប៉័ងនេះមើលបងប្អូននំប៉័ងគេមាននំប៉័ងគ្រប់បែបយ៉ាងបាទនំប៉័ងគ្រប់បែបយ៉ាងនេះដូណាត់ដែលដូណាត់ត្រេមដាស្ដីអូនហាញ៉ាំទៅប៉ុណ្ណាសុគអូមកដល់ចាញ់ទៀតកន្លះម៉ោងទៀតដល់ចូលឡអូ my god កន្លះម៉ោងទៀតហ៎អូញ៉ាំញ៉ាំមិនខាងអូនេះបាននំប៉័ងជ្រោយធម្មតាអានេះអាមិចអានោះមិចអានេះបាក់យ៉ងមកនេះធម្មតាអូយកធម្មតាយកធម្មតាប្រហែល1000 10000សម្រាប់ដល់តែជាពាក់ខ្ញុំបានអត់យកដល់យក20ដែរអូនោះមិនអានគេបោះអត់តែមានបាយមិនអីទៀតអីវៃអរុនសុស្ដីព្រឹកព្រលឹមថ្ងៃសៅរ៍បាទថ្ងៃនេះគឺខែ7ថ្ងៃ2បាទគណៈពេលនេះខ្ញុំកំឡោះពីឡាបានមកដល់កន្លែងហាងមួយដែលមានឈ្មោះថាស៊ុបបុរាណខ្មែរស៊ុបនិងសាច់អាំងបាទស៊ុបបុរាណខ្មែរនិងស៊ុបសាច់អាំងបាទនេះហើយឥឡូវហ្នឹងគឺខ្ញុំមកមើលការរៀបចំធ្វើកម្មវិធីបុណ្យរំលឹកគុណគ្រូបាទនៅនេះកូនសិស្សទាំងអស់គ្នានឹងជួបជុំគ្នានៅវេលាពេលនេះបាទថ្ងៃសៅរ៍ខែ7ថ្ងៃ2នេះបាទឥឡូវពួកយើងបានធ្វើបង្កើតកម្មវិធីជួបជុំគ្រូនិស្សិតជាមួយគ្នាចំនួនការពិភាក្សាសវត្ត80បាទឥឡូវនេះខ្ញុំបានមកដល់មកមើលទីតាំងនិងចាត់ចែងមើលការខុសត្រូវនិងរៀបចំមើលនៅសម្រាប់កម្មវិធីយប់នេះបាទចាំទីទៀតយើងទៅជួបគ្នានៅខាងក្នុងថាតើគេនឹងរៀបចំកម្មវិធីអីខ្លះអូខេអរគុណបាទបាយជម្រាបដងទៀតថាកន្លែងនេះគឺជាកន្លែងស៊ុបបុរាណខ្មែរនិងស៊ុបនិងសាច់អាំងបាទនេះស៊ុបបុរាណខ្មែរស៊ុបនិងសាច់អាំងបាទឥឡូវនេះខ្ញុំមកដល់ទីតាំងនេះដើម្បីរៀបចំមើលជួយឲ្យយោបល់ផ្ដល់មតិដល់មិត្តភ័ក្តិដែលគាត់មករៀបចំនេះគណៈកម្មការអ្នកចាត់ចែងអញ្ចឹងណាបាទដូចនេះពូម៉ាក់ខ្ញុំហើយនេះពូម៉ាក់ខ្ញុំខាងមេចុងភៅធ្វើមហោការនេះមានចុងភៅធ្វើមហោការដល់ថ្ងៃឈ្មោះចម្រើនបាទបងប្អូនណាត្រូវការជួយគាត់ធ្វើមហោការតបការស្អីស្អីបាទឡាក់ឡាក់គឺគាត់មកកម្លែមកកម្លែបញ្ចុះនេះមួយបាទបេះដូងចូលពីអ្នកមួយណាអោះនេះបាទពីសិលាពួកបាចាស់បងប្អូនណាទូសវត80បាទអមើលមួយ1 2 3ឈប់ឈប់ឈរខាងនេះទេឲ្យចំកណ្ដាលនេះ
โอเคโอเคนั่งนั่งนั่งโอเคมวยปีเบย์นี่ยืนนั่งมาทัวร์การไปที่นั่งอะไรนี่มาอะไรนี่ห้างบ่บ่โอนมาแค่จังนั่งคางช่วยได้นี่ตีคางหมกนี่คือวิวจังเต้อกูมาอะไรนี่ก็เท่ากี้ชายยืนเหมือนโอ้สุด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 ได้ป่ะเราไม่ทุบบ้านไม่ทุบบ้านป่ะเรามาชุบไม่เราไม่ได้ป่ะนี่มาดมช่วยจังว่ามาดมช่วยจังว่าป่ะไอ้เรานี่ก็สนับสนุนกรรมการก่อนมาเมื่อกี้เรียบจบคณะกรรมการงอเปล่างอเปล่าบ้านที่เลยเอาเลยเปี่ยมามือหุ่งเจ้ามือมือมือรูปคณะกรรมการต้องออกขึ้นเตียงมาร้อยเนี่ยเชียงเนี่ยเชียงสนับสนุนกรรมการบอกจัดใจช่วยเอาอยู่บ่จังนะนั่งไงนั่งไงแล้วอันมีอะไรที่บอกว่ามีขนมปังตะเตนี่ยามตะตูพี่ว่าอันนี้นุ่มเมาเลยแล้วนี่เมาเมื่อไกลไกลกรรมวิธีกรรมวิธีกรรมวิธีเนี่ยอาอาปลาได้ยอมเมาอาห้อยอ้อยไปได้ไอ้จองสามจุกจุกอะไรอย่างนี้เราต้องจุกจุกเครียดแล้วนี่ต้องจำได้เลยมาเมาเนี่ยเลยมาเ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 ลยนะจ้อยสัญญาเกี่ยมาผมไว้เออมีมีนะเนี่ยมาเนี่ยมีอะไรครับพี่ขอโทษไม่ใช่สาวอัดเมาอัดเมาเลยว่าเรานี่จองแผลผ้าผู้ขยมเมาเมื่อขลายตีตั้งในกรรมวิธีจุบเลี้ยงรุมนักคนครูบ่าเป็นหลังเงี้ยนี่ไงสางนี่บ่าเรานี่เมียนขี้ตาประมาณนี้เอาเมื่อบุ้ยอ๋อเมื่อบุ้ยเมื่อบุ้ยพวกบ่าโอเคมวยปีใบจบไอเยอริมุยืนอันมีไอเทงไงนั่งยืนอันเตอร์ฮางเทบอกว่านะยืนผู้ยืนคือสมาร์ทพิบขี้มันทาทงมันทาตู้มันทาเมียนทาโครคือยืนย้ำสมโอ่ะเพียบอ่ะคือช่างคอกูนี่ตาเนี่ยตาตาตาบ่าเรานั่งมาโฮบะฮานี่คืออุปทอมดอยอุปทอมดอยลูกไปเนี่ยบ่าเอาคนชราบุปผาในบ้านตัดตัวกับลาฟิลาอย่างดีดีบ่านี่อ๋อบ่คุยบ่คุยคุยกันนี่บ่เออนั่ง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 ห่อห่อเบอร์บุยเบอร์บุยมือมุ้ยได้สานมุ้ยสักล็อกล็อกเนี่ยแน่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 เอ้ปุ้ยมือกุมชงกุ้งไอ้คลายหุ่นปุ้งชงอ่ะเมื่อมือมุ้ยฮัลโหลเอ๊ะเมย์นี่เคลียร์บ้องมือมันเลยมือบีบใบใจดีบ่อยดีอันนี้คือสัตว์เพียบจุบชมมันแพะชาบาสัตว์พร้อมๆกับมิสไรบ้างไงนี่มันแพะไรๆก่อนเราบุลเราบานเมาจังเราเมียนแต่มันแพะชาเนี่ยบางอ่ะบางอ่ะรึ ừ, ở đại gia quỳnh
Ở mơ mùi mùi bì bơi. Ok.ผมไปอย่าหือนั่งกินเจ๊ชัดชัยเนี่ยแล้วสำคัญนะคือท่าแล้วสำคัญคือท่าบ้านเอาเลยมั้ยแอบมวยเนี่ยนึกดูดำแซงแซงบางคอเออเลือดเบื่อบ้านเอาเลยบ้านไปรักเนี่ยบ้านไงบ้านไงไอ้กระดาษเราอ๋อแต่มาเมื่อกี้เราไปยังไงมาจากไหนของเนี่ยกูไอ้ชายที่ไอ้ยิงชาได้เฮ้ยไปเจ้าไปเจ้าโอเคมาโอเคมาโอเคโอเคมาเดี๋ยวไปย้ายมาหน้าร้านจะแค่ไหนยังดังอ่ะโอเคมาโอเคเมาหมาดับไปยังดับโอเคเว้ยโอเคงี้เลยกันมาเก่งๆๆๆมาหมาหมาหมดเลยจริงๆๆหมาหมาหมดเลยโอเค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 เขาชุบยืนตัดเลยแต่ไหนยามหายแล้วชุบยืนกู้ยามหายยืนยามหายคนไหนยืนยามหายจับตัวยามหายเฮ้ยยืนสมองตุ๊บไปจ้าบ้านคนไหนตุ๊บจะหลังไหมอ่ายืนตัวยามหายเข้ามาไอ้เนี่ยยกขาเยอะเพลงมาเรียกไม่ได้ไปเนื้อเดือดเลยเนาะ
ยออกกลมจังมาเจอปอมอนยังเอาสำนักครับเอาสำนักครับไปนักกำลังเป็นล้านเดือนนะฮะก็ก็มวยแบบนี้สมัยนักโจนของกรุ๊ปลำใบเจ๊กนี่แล้วบางคนไปอาบยังเจ๊ตาเพื่อนนะจังเองง่ายออกคนไปแล้วออกคนไปแล้วแม่นด้วยไปแล้วแบบนี้ดีกูจะไปยมองให้ได้เลยนะขอกมาคลุกยมพูจุดตะพนเนี่ยเอาเรื่องวันดิแต่เราไปทมยังไงเออเตะชุดไงจังเวลาแล้วไปทมยังไงไม่เช่นไรไอ้เกี่ยวบ้านนั่งเออข้อโค้ดได้เลยเออด่าข้อโค้ดมาเนี่ยยืมไปยามไอ้ยามมาข้อโค้ดเหมือนน้ำมันจะได้ไอ้เกี่ยนอ่ะอ่ะนึกกระติ้วก็ได้โอ้โอ้โอ้ข้อโค้ดเหมือนกระติ้วไปเนี่ยจานนึกจานนึกอ๋อมองแล้วก็มองบ้านด้วยจานด้วยเออเออเออจานนึกเออนั่งเออว่าเรานี่จังแผลทากระไรผู้ยืนเมานี่คือกระไรการไปที่ยุบนี่คนใต้ดอยซาได้เปรย์ผักได้ยืนจุบจงมีประมาณเนี่ยดอยซาได้มัดแผลกอดเมาเมื่อการเขาเธอเหยียบจอมเธอหูงหรือกอดเธอเหยียบจอมกระไรนี่ได้ไอ้จังนะบอกว่าว่าเรานี่คือทาอันนี้ผู้บ่ายยงว่าสัตตาสัตตาผู้บ่ายยืนสั้นนี่ว่าไอ้โดยไอ้เมื่อโดยเฉพาะไอ้ไอ้ดำชีโป้ยบางคนนะเคยไอ้ดำจังเพิ่งคุยยามใบโดยจะยืงได้นะเมียนตะใส่เรื่อยๆขี้นี้ยามใบกันตะเพียโดยขี้นี้ตะเพียเล็บโดยขี้นี้ให้ตะเล็บมันเปล่าเล็บมันประหยัดชนะจังโดยขี้นี้บ่าจังจังใหญ่จังก็วันท่าผู้ยืงนี่คือท่าสมาเพียบขี้นี้ของขี้นี้บ่าสบายเพียบของขี้นี้จังคือท่าสบายบ่ายงโจจัดอันจังโจจัดอันเมาดอคือท่าสมาขี้นี้จังก็บอกว่านะบ่ามันโต้มันทมมันมีนมันกรอมันควอบ่าสำคัญคือเบ็ดดงบ่ามัดอามาตะบ่าผู้ยงคือมัดอามาตะไปมากระชับถึงมวยนั่งเราผู้บ้านวงลายมึงไอ้ไอ้มึงติดไปจอดองล้วนเยอะมากเยอะมากไอ้เจ้าแบบมีสไปเสร็จมีสไปเสร็จไปทำพวกตอนนี้ไปไอ้ก้อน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 
chẳng vậy tha lỡ nâng nhà máy lỡ nó xoay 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 đi rồi ăn rồi ăn rồi cái này nè cái nữa nè xoay cái là cái hao xoay còn đây
สายเขาตัดได้ไงมันไอ้ใครต้องใช่ไหมจ๊ะใช่จ๊ะเลยหกเดือนเนี่ยโอ้โหบางแบบนั้นโยมาปิดดาวน์ทุ่ยทุ่ยซ้อซ้อเนี่ยเดี๋ยวเราปูหมากปูเช็ดเนี่ยโอ้โหมือมือจะสายกำลังตีจุกเรียกในบางวันจังใหญ่ฮะสไบนี่คือสไบโคตรเดือดตุ้งตุ้งเชื่อมกับสไบเหมือนเดิมอ่ะสไบเนี่ยสนามน้ำนี่คือดาวเบสเจนตีดาวมวยมวยเด็กไทยนี่แหละขอโน่ตองตังนี่โอ้โหทอมมาสนามน้ำฮาร์เรมาต้อนนะเออตุ้งเมียว่าอักกันโอนักกันเจอมาตอนนี้มาบุญละมาแบงมาเอาเลื่อนที่ตัววัดยั่วเพราะจะมาแบงเลยนะท่อจะเป็นท่อที่เนื้อเปลือกง่ายท่าท่าที่อักกันไอ้ตังโค้งเนี่ยไรางมาปูทำไฟมาด้วยนะถ้าทำไม่ได้ก็จะต้องเป็นแมนตุยไอ้กันวัดตัวนะจะไปอันนี้ทำเป็นซีเต้ไรเต้มาไรเต้หน่อยซีโน่เบอร์มันซีเบอร์มันซีออฮักจำเพลิดอนาคตวันงานยังงอปันโจจิตวันยังงอปันไปต้องเชียร์ไปเชียร์แล้วแบบนั่นหาดีร้อนยามเลยเหรอหาได้เขาจะบานมาจบด้วยการที่เนี่ยนะเออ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 โอ้ใช่ไหมขอขนมปังแล้วสวายเอ็มมองเอ็มน้อปุ้ยน้าปุ้ยปุ้ยมาแล้วไปเรียนมีน้ำไหลอ่ะไอ้ตอนมันสวายด้วยมือตะกุ้งคุยสนทำไมวะOh, one, two, three. Boy, now, boy, ba, lau pa to pi yeung yam hoi hoi breakfast hoi chung pua yeung ko phong ta chap dam chat chang chong kanat chong kanat da mai samrap khong kamavithi ne เออบล็อกได้หรอนี่เรานั่งกระปุกเรียบจอมเลยบอกว่าเราดาวปลาเนี่ยเราปลูกไม้ยังกระปุกเรียบจอมจองกระดาษโอ๊กจอมมาหยุดนิดเดียวนะเว้ยหยุดนิดเดียวอะกระปุกเรียบจอมจองต้องนำไปตกนี่จองประดังสำหรับทำมาได้ที่จุดเรียนจำที่ควรผมจับดาวเรียบจองรอเมื่อกลายในกู้ซ่อมกู้จองมาเรานั่งกำปองเมื่อในกลายในจังขณะไปนี่ยังกับล็อกฟิลาบานจบมอกตัวดำใบประดับยกในติดตะเพียบสกามะเพียบมาทำไมอีสัสรอได้มาแพะกอดบานช่วยจัดใจที่มาจองป่าตองจองไอ้บ่านี่เลยก็เลยข้าวสุกโบราณขวายในกุ้งสวีนช่วยยกว่าบอกโบนัสกวางไหลนี่เขาคือท่าชุบชุบเรียนในเรียนหรือไงนี่ของการวิธีเพื่อในขังกราวในระเบียบคือหางพาสับแสบสับแสบมาในเดย์เตะกระจกสับเบิ้ลเด็กกับมูสบายว่าระเบียบเด็กกันได้สามัญสับเซ่สับเซ่บ้างจองถือจังอ่ะนี่จำมือที่เจ้าก่อนนั่งจับรามเรียบจำมือตาสามสัตว์ที่เจ้าจำทอดได้คือเจ้าบ่าวก้นบ๊ายบายแล้วอันนี้ผู้ไม่ย่อมว่าเฮ้ย
ยมสวานะจาวเว้ยว่าตางกับเปิ้นไปทักโคนอันนั้นโคนเปิ้ลแม่นะโคนเปิ้ลอ่ะเปิ้ลมุ้ยทอดมุ้ยอ่ะมุ้ยอ่ะเท่าไหร่คิวมุ้ยมั้ยชุ้ยชุ้ยรัชนาอายาอายาเจ็ดเธอได้คิวที่มือหรอกอายาอีโคนเปิ้ลว่ะโคนเปิ้ลว่ะผู้ใหม่ยมว่ะนี่สวานะจาวเว้ยอันนี้ไปมาไปโยโคนมาชอบนี่ทีละเอาเวียมาช่วยเธอก้าไปโยโคนมาทีหยาบเหม็นเด้ผู้บ่าวมาเด้อัยยาสุสดายสุสดายมาเด้ๆบ่าวๆๆแหน่นะเนาะชิดนี้เด้เนาะชิดนั้นดาเออนั้นดึงเป็นกระหม่อมอัยยาพี่ร่มพี่ร่มเด้โอ้บานจุบติดให้ยิงจุบมัดเพียงติดนะอันนั้นกลายแบนเกอะกลายเกออกกระดองเหรอเอออันนั้นเกตกหีบถือไอ้เกออกกระดองไอ้ดึกแน่ๆๆจอมดาล้อยอนี่กระดายอตึ๊ดเตอนี่กระดาบ่อันนั้นปันแต่เบิ่นนี่ๆๆนี่โกนที่บ้านโกนที่บ้านนี่นี่โกนที่บ้านน้องตามมวยนะตีมวยโอ้นี่มาชงเทียร้อมาชงเทียร้อบังบังบังบอกแล้วถอดมวยซะถอดมวยซะอ่ะสไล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 น้องสไลสไลโอเคบุยปีใบอันนี้เนี่ยไปเอาตัวเตียงเจ็ดสิบบ้านเยี่ยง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 ไปชราบมาชูกเนี่ยมันต้องมุกน่ะได้ไปชราบมุนแล้วไปชราบขอยเทียดดังมุกเตาไปเทียดอย่างนี้เนื้อไปชราบเรื่องกระจายไปเทียดนะตะกายช่องเพลทือมาหกก้าไอ้นี่ตะกายกู้ตะกายกู้น่าตะกายเทียดเลยมาห้อยตะกายผู้ค้าในข้างไอ้เกี้ยนี่ช่วยได้ปุ้ยช่วยได้ช่วยได้โอ้โหเบอร์บุ้ยบุ้ยพี่บุ้ยโอ้ตาบอมเซลคาดเลยคาดเลยไอ้โรดได้ด่าหน่อยเหรอช่วยไว้ช่วยไว้ยังด่าเออ no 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 เกิดด่านี่เฮ้ยก็ไอ้นั่นก็ตุ๊กคนขู่ขู่จังท้อไรอ่ะแต่ไปนั่งเห็นบ้านเนี่ยแล้วไปเนี่ยก็ดูดีมากเลยบ้านเนี่ยอักได้ก็เติมอักได้ก็ด่างบ้านเราได้อักได้ด่างได้ด่างละเออเออเมาอันเวียนเอาโอ้เดี๋ยวแกมาได้ทางเอออันบากเมาเราอ่ะนี่ฮะไอ้อ่ะไอ้อ่ะได้ทานเนาะอักอ้นอันบากเมาเออดอกก่อนพอมีบ่าวๆมันเพียนายามตะแป้เด้อตะแป้ตะแป้ขมังตะแป้สอสอตะแป้ไว้ดังอันนี้อันนี้ยามตะแป้เชซ้ำเนาะแล้วตะแป้มาชนังนี่กดมาก็แล้วตะมาชนังนี่มานี่ก็ดังอ๋อเนาะมีด่ากินยามบดเหรอมีด่ายามไม่มีด่ายามบดอ่อนยับนะครับคุณต้องเอาเป็นด่านยามผมเนี่ยน้าไอ้ดำบนไกไว้ว่าตะไปนั่งเหล่าก็ได้เหรอเจ็บไอ้มาจังเหรอเออบองยามตะไปนั่งคลังใบใจบ้านไหนเออเป็นด่านยามด่านยามเลยนอนหน่อยแช่แช่ตัดกอกดองยุ้งเนี่ยตัดกอกดองยุ้งหมดแล้วน้าหัวมวยลงไปแล้วช่างช่วยมาติงคนได้ปนตาเป็นด่านยามเลยยามปลายยามได้ไปก็ไปโซ่โอ้ยสงสัยอ่ะเมย์นั่งก็เมื่อได้หลังเกิดมาหอยนั่งไอ้เจ้าสาวไทยช่างหอยนั่งเมย์หลังเกิดชอตีระหมานมีต้องเอาหมานหมานกลางต้องหมานก็แผงอ้อยแผงพ่อแผงอ้อยเราโยมเมื่อตอนนี้ก็มาจุกดมาจุกของต้องไปอาบเลยยมทาช่วยติ๊กตะงอนะพอเป็นเนี่ยยามไปเลยเหมือนเปลี่ยนนั่งยมติ๊กเอาเนี่ย
tay cái nó đâm đi nhặt nhám ót không hiện nhám ót đang chờ tay cái cái nam mới mới vô được chứ vô tận nắng nhom viên đâm đi nhặt ta đang ta ăn nơi kia đó ta tận nắng ta ta thay cam là nghĩ nghĩ cái bàn mạ đo thế à cái mình nghĩ đang ta mà ót ok chẳng chun phô mới nhờ lụa chăm đánh đánh lấy đó ba mày chanh vào bố nó bà nó lá rồi đã đấy đã ờ năm nay lỡ mà chui mưa cho bà tóc cho ấy.